సో, బయటికొచ్చి మనం స్లోగా సత్వగుణం వైపుగా నడవాలి. సో, సత్వగుణం ఈ 3 గుణాల్లోనూ మనం బందీలనే అవుతాం. రైట్? సత్వగుణంలో గూడా మనం బందీలవుతాం. దేనివల్ల? సుఖం అని జ్ఞానం మీద మోహం వల్ల మనం బందీలవుతాం. యాక్చువల్‌గా జ్ఞానం అనేది ది సోర్స్. దానికొక లక్ష్యం ఉంది. అది భగవద్ధామం చేరడం. రైట్? సో, అది మనం టార్గెట్ రీచ్ అవ్వాలనమాట. ఈ జ్ఞానం సంపాదించాను. ఓకే. ఐయామ్ హ్యాపీ. ఐయామ్ లివింగ్ హ్యాపీలీ అని ఇక్కడే మళ్ళీ బంధనంలో ఉండిపోకూడదు. సో, అది మనం నిన్న డీటెయిల్‌గా చూసాం. ఇంకా గుణాలు కూడా అంటే సత్వగుణంలో ఉండే వాళ్ళకెలాగా రజోగుణంలో ఉండేవాళ్ళు ఎలా ఉంటారు, తమో గుణంలో ఉండేవాళ్ళు ఎలా ఉంటారో కూడా నిన్న మనం చూసాం. కదా! మనం సత్వగుణం ప్రభావం అంటే డిఫరెంట్‌గా వాళ్ళ తత్వాల బిహేవియర్ కూడా డిఫరెంట్‌గా ఉంటుంది. కదా! సో, రజోగుణం వల్ల ఏంటి జనరల్‌గా ఆసక్తి అంటే కర్మలు ఎక్కువగా చేస్తారు. తీవ్ర ప్రయాసపడతారు. దానివల్ల వాళ్ళకి ఈ ద్వంద్వాలనేవి ఈ లోకంలో ఉండే ద్వంద్వాల వల్ల తీవ్రంగా వాళ్ళు దుఃఖించడం కూడా జరుగుతుంది. అండ్ తమో గుణంలో ఉండాలంటే అజ్ఞానం, భ్రమ, నిద్ర, లేజినెస్, సోమరితనం ఇలా దానిలో వాళ్ళు బందీలు అవుతూ ఉంటారు. సో, ఇలా మనం డిఫరెంట్‌గా వాళ్ళ ఇది చూసాం బిహేవియర్స్. లైక్ ఇప్పుడు దేనిని కూడా మనం ఇంకా ఇది కూడా చూసాం. ఏమి ఆశించకుండా అన్నిటిని ఈక్వల్‌గా చూస్తూ రైట్? మట్టి, బంగారం అన్నిటిని సమానంగా అందరిలోనూ పరమాత్మ వసిస్తున్నారు. అందరిని సమానంగా చూసేవాళ్ళు ఏమని ఈ గుణాలకు అతీతులై ముక్తి పొందడానికి భక్తి మార్గంలో ముందు నడిచినప్పుడు వాళ్ళు ముక్తి పొందడానికి అర్హులవుతారని కూడా మనం ఈ అధ్యాయంలో చూసాం. రైట్? సో, ఈరోజు మనము 15వ అధ్యాయం చూస్తాము. అధ్యాయం మొదటిగా వెళ్ళే ముందు ఒక షార్ట్ స్టోరీ అంటే ఇంపార్టెన్స్ ఆఫ్ దిస్ 15 పురుషోత్తమ యోగం ఇంపార్టెన్స్. ఏంటంటే పూర్వం ఇదేంటి మనకి పద్మ పురాణంలో వస్తుంది. అంటే లార్డ్ శివ పార్వతీ మాతకు ఎక్స్‌ప్లెయిన్ చేస్తున్నారన్నమాట. చాప్టర్ బై చాప్టర్ గ్లోరీస్ చెప్తున్నారు. సో, అప్పుడు 15వ అధ్యాయం అడిగినప్పుడు పార్వతీ మాత లార్డ్ శివ చెప్తారన్నమాట. సో, ఒకానొకప్పుడు నర్సింగ్ అనే ఒక రాజు ఉండేవాడు. సో, వాళ్ళు ఎంత శక్తిమంతులంటే అందరు డెమిగాడ్స్‌ని కూడా వాళ్ళు ఓడించగలిగేవాళ్ళు. అంత శక్తిమంతులు. సో, వాళ్ళ దగ్గర సేనాపతి ఉంది. వాళ్ళు కూడా చాలా బలశాలి. సో, హై క్వాలిటీస్ ఉంటాయి వాళ్ళు. సో, అంతే కదా! రాజ్యం గెలవాలంటే సేనాధిపతి చాలా స్ట్రాంగ్‌గా ఉండాలి. సో, అట్లా వాళ్ళ కాంబినేషన్‌లో వాళ్ళంతా డెమిగాడ్స్‌ని ఓడించే ఒక పరాక్రమం కూడా వాళ్ళు చూపించగలిగేవాళ్ళు. సో, ఒకసారి ఏమవుతుంది ఈ సేనాధిపతి ఎవరైతే ఉంటారో వాళ్ళు ఒక దురాలోచన చేస్తారంటే రాజుని చంపేసి ఆ రాజ్యం వాళ్ళు స్వీకరించాలి. అండ్ రాజుగా వాళ్ళు పరిపాలించాలని ప్లాన్స్ వేస్తారు. బట్ ఆ ప్లాన్ ఇంప్లిమెంట్ చేసేలకి వాళ్ళకి సమ్ డిసీజ్ రావడం వల్ల వాళ్ళు బాధ అనుభవించి మరణించడం అనేది జరుగుతుంది. సో, అయింది. తర్వాత వాళ్ళు ఇంకొక లైఫ్ తీసుకుంటారు. లైక్ ఆ లైఫ్‌లో ఏంటంటే ఒక హార్స్ లాగా వాళ్ళు జన్మిస్తారు. అంటే ఈ నియర్ బై ఈ కింగ్డమ్ ఏదైతే ఉందో ఇంతకు ముందుగా దానికి నియర్ బైనే ఇంకొక సింధు రాజ్యం అని దాంట్లో వాళ్ళు ఒక వర్తకుని దగ్గర ఒక హార్స్ లాగా వాళ్ళు ఉండడం జరుగుతుంది. వాళ్ళ జన్మ తీసుకుంటారు. సో, అతని దగ్గర ఉంటారనమాట. సో, అక్కడ ఆ జన్మలో కూడా వాళ్ళకి ఇంతకు జన్మలో చాలా క్వాలిటీస్ చాలా ఉన్నాయి కదా! వాళ్ళకు స్ట్రాంగ్ పర్సన్ కదా! సో, అలా ఆ హార్స్ జీవంలో కూడా వాళ్ళకి ఇవన్నీ క్వాలిటీస్ ఉన్నాయన్నమాట. సో, అందుకే ఆ హార్స్ అంటే అందరికి అంటే ఎక్కువ గుణాలు అంటే క్వాలిటీస్ దృఢంగా, ఎక్కువ పవర్‌ఫుల్‌గా ఉంటుందన్నమాట. సో, ఇలా దాని గురించి తెలిసిన ఈ నర్సింగ్ కింగ్డమ్‌లో ఎవరైతే ఉంటారో ఆ కింగ్‌డమ్‌లో ఒక బిజినెస్ పర్సన్ ఉంటారు. సో, వాళ్ళకి ఆ గుర్రం గురించి తెలుస్తుంది. సో, అయ్యింది నేను ఆ గుర్రాన్ని కొనాలని వాళ్ళు ఆ సింధు రాజ్యానికి వెళ్లి వర్తకుని దగ్గర వాళ్ళు అమౌంట్ చాలా హై అమౌంట్ పే చేసి దాన్ని వాళ్ళు కొంటారు. ఎందుకు కొంటారు? ఈ రాజుకు మళ్ళీ దాన్ని అమ్మాలని ఉద్దేశ్యంతో కొంటారన్నమాట. సో, వాళ్ళు తీసుకొచ్చాక మళ్ళీ ఈ రాజు దగ్గరికి వెళ్తారు. వెళ్లి ఇలా చెప్తారన్నమాట. ఇక్కడ ఒక హార్స్ ఉంది. సో, అది చాలా చాలా క్వాలిటీస్ ఉన్నాయి దానికి అని వాళ్ళు చెప్తారు. సో, అప్పుడు రాజు అయ్యింది చూస్తామని, పరీక్షిస్తామని చూస్తారు. నేను చూసిన తడవే దాని క్వాలిటీస్ అవంతా పరీక్షించిన తడవే వాళ్ళు ఇంకొక మారు మాట్లాడుకొని అతను ఎంత అమౌంట్ అయితే చెప్తాడో ఆ అమౌంట్ పే చేసి ఆ హార్స్‌ని తీసుకుంటారు. సో, ఇలా కొన్ని రోజుల తర్వాత వాళ్ళేంటి ఒక హంటింగ్‌కి ఒక ఫారెస్ట్‌కి వెళ్తారు. సో, వెళ్ళినప్పుడు వాళ్ళు సోల్జర్స్‌తో పాటు వెళ్తారు కదా! సో, అలా ఈ గుర్రం మీదే వాళ్ళు ఆసీనులై వెళ్తారనమాట. సో, వెళ్ళినప్పుడు ఒక డీర్ కనిపిస్తుంది వాళ్ళకు. సో, దాన్ని హంట్ చేయడానికి వాళ్ళు వెంబడిస్తారు. సో, వెంబడించినప్పుడు ఏంటంటే, వెంబడించే దాంట్లో ఆ గుర్రం ఫాస్ట్‌గా వెళ్తది కదా! చాలా ఫాస్ట్‌గా. సో, సోల్జర్స్ దూరం ఉండిపోతారు. సో, వీళ్ళు ముందెళ్ళిపోతారు. సో, వెళ్ళిపోయి ఇంకా అలసిపోతారు. అటు ఇటు తిరిగి అలసిపోతారు. అలసిపోయినప్పుడు ఏంటి అతను రాజు దిగి గుర్రాన్ని చెట్టుకి కట్టేసి తను ఒక రాయి మీద అలా కూర్చుండిపోతారు. సో, చాలా దాహంగా ఫీల్ అవుతుంది. సో, కూర్చుండిపోతారు. సో, కూర్చున్నప్పుడు ఏంటి అక్కడ ఒక గాలి వల్ల ఒక ఆకు అలా వాళ్ళ దగ్గరొచ్చి పడుతుంది.
సో ఆకులో ఏదో రాసి ఉంటుంది. లైక్ సమ్‌హౌ లైక్ హాఫ్ శ్లోక. సో ఏదో రాసి ఉంటుంది. సో ఏమి రాసుంది అని వాళ్ళు దాన్ని చదవడానికి స్టార్ట్ చేస్తారు. సో ఒక్క వర్డ్ చదువుతారు. సో ఈ వర్డ్ చదివేలకి ఆ హార్ట్స్ రూపంలో ఎవరైతే ఉన్నారో సో వాళ్ళకి విముక్తి లభిస్తుందనమాట. వాళ్ళు ఒక దివ్యమైన దేహాన్ని స్వీకరించి వీళ్ళ కళ్ళెదురుగానే వాళ్ళు వెళ్ళిపోతారు పైలోకాలు. సో వాళ్ళకి ముక్తి లభిస్తుంది. సో ఇది చూసి వాళ్ళకి అర్థమవ్వదు ఏమి. సో అర్థం అవ్వక వాళ్ళు ఏం జరిగిందో తెలుసుకోవాలని నియర్ బై ఒక ఆశ్రమంలో ఒక ఋషి ఉంటారనమాట. సో అక్కడ వెళ్లి వాళ్ళు ఋషిని అడుగుతారు. సో అక్కడ వెళ్లి వాళ్ళు ఆ ఋషిని అడుగుతారు. ఏమి ఇలా అయింది? సో అప్పుడు వాళ్ళ దివ్య దృష్టి అంతా చూసి చెప్తారు. ఆ గుర్రం ఎవరో కాదు, ఇంతకుముందు నీ దగ్గరగా ఉన్న సేనాధిపతి. అండ్ ఇప్పుడు ఎందుకు అలా వాళ్ళకో దివ్య దేహం వచ్చి వెళ్లారు అంటే, ఏదైతే రాజు చదివింటారో రైట్ అది 15వ భగవద్గీతలో 15వ అధ్యాయంలో ఒక్క శ్లోకాలో అర్ధ శ్లోక ఉంటుందన్నమాట. ఆ లీఫ్‌లో. సో దాన్ని వాళ్ళు ఏదైతే ఒక్క వర్డ్ చెప్పలేకే ఆ హార్ట్స్‌కి అంతా ఆ పవర్ వస్తుంది. అంటే లైక్ అది ముక్తిని పొందుతుంది. సో అప్పుడు దాని మహిమ తెలుసుకొని వాళ్ళేం చేస్తారు, వాళ్ళ రాజ్యానికి వెళ్లి 15వ అధ్యాయం మొత్తంగా వాళ్ళ జీవితం అంతగా అభ్యర్థిని చాలా త్వరితగతినే అభ్యసించి వాళ్ళు కూడా ముక్తిని పొందుతారన్నమాట త్వరితగతిన. సో ఇట్లా ఈ 15వ అధ్యాయానికి చాలా ఇంపార్టెన్స్ ఉంది. పురుషోత్తమ యోగం అని చెప్తారు. సో అందుకే చెప్తాం మొదటిగా కూడా మనం చెప్పాం లైక్ భగవద్గీతలో అన్ని చాప్టర్స్ కాకపోయినా ఒక్క చాప్టర్ లేదు. ఒక చాప్టర్ కూడా చదవలేము అర్ధ చాప్టర్. అర్ధ చాప్టర్ అవ్వట్లేదు ఒక శ్లోక. ఒక శ్లోక అవ్వట్లేదు అర్ధ శ్లోక. అర్ధ శ్లోకం అవ్వట్లేదు అర్ధలో అర్ధం. హాఫ్‌లో హాఫ్ శ్లోక కూడా రెగ్యులర్‌గా డైలీ మనం కూడా అర్థం చేసుకొని పఠనం చేస్తున్నట్లయితే మనం కూడా ఈ పాపాల నుంచి విముక్తి పొంది కైవల్యాన్ని పొందడానికి మనకు అవకాశం లభిస్తుంది. హరే కృష్ణ. సో ది ఇంపార్టెన్స్ ఆఫ్ దిస్ చాప్టర్. సో మనం ఈరోజు 15th చాప్టర్ చూస్తాము. స్క్రీన్ షేర్ చేస్తాను. స్క్రీన్ కనిపిస్తుందా అండి అందరికి? కనిపిస్తుంది మాతాజీ. సో ఈరోజు మనం చాప్టర్ అంటే 15వ అధ్యాయము పురుషోత్తమ యోగం గురించి చూస్తాం. శ్రీ గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం వేద భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో విష్ణుపదాయ कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यादेशतारिणे. वन्देऽहं श्रीगुरो श्रीयुतापदकमलं श्रीगुरोन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च. हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभो नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौर
భక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మొదటి శ్లోక చూస్తాము. శ్రీ భగవాన్ ఉవాచ ఊర్ధ్వమూలమధశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. శ్రీ భగవానుడు పలికింది, వ్రేళ్లు పైకి కొమ్ములు క్రిందికి వేదమంత్రాల ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడింది. ఈ వృక్షమును తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు. ఇంకా అంటున్నారు, అధశ్చోద్వం ప్రస్తుతాస్తశ్చ శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాలా అధశ్చ మూలాని సంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్ష కొమ్ములు ప్రకృతి యొక్క 3 గుణముల ద్వారా పోషించబడుతూ క్రిందికి మరియు పైకి విస్తరించింది. దాని కొమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షము వేర్లు కింది ముఖంగా కూడా వేలాడుతూ మానవ సమాజం యొక్క కామ్యకర్మలకు బంధించబడి ఉంటాయి. సో ఇక్కడ మనం మొదటి 2 శ్లోకాల్లో చెప్తున్నారు. ఈ భౌతిక ప్రపంచాన్ని ఎలా పోలుస్తున్నారంటే ఒక అశ్వత్థ వృక్షం. ఎలాంటిది? ఇన్వర్టెడ్ అయిన అశ్వత్థ వృక్షం. అంటే వేర్లు పైకిగా ఉంటాయి. అండ్ మొత్తం దాని స్టెమ్, బ్రాంచెస్, రూట్స్, ఫ్లవర్స్, ఫ్రూట్స్, లీవ్స్ అంతా కూడా డౌన్‌వర్డ్స్ ఉంటదన్నమాట. సో ఇది ఎలా మనం చూడొచ్చు అంటే ఆహ్, ఇది ఎలా చూడొచ్చంటే మనము నేచురల్‌గా అయితే చూడలేము. బట్ ఏదైనా ఒక ఇమేజ్ ఇప్పుడు వాటర్‌లో మనం ఒక చెట్టు ఇమేజ్ చూసామనుకోండి, ఎలా కనిపిస్తుంది మనకు? ఇన్వర్టెడ్ కదా! కింది వైపుగా. యాక్చువల్‌గా సోర్స్ పైన ఉంది. సోర్స్ లేకపోతే దాని ఇమేజ్ మనకు రివర్స్‌లో కనపడదు కదా! సోర్స్ ఉంది పైన. కానీ మనం వాటర్‌లో ఏం చూస్తున్నాం? దాని ఇమేజ్ చూస్తున్నాం. ఎలా చూస్తున్నాం? లైక్ రివర్స్‌లో చూస్తున్నాం కదా! ఇలా వేళ్ళు పైకిగా ఉన్నట్టు అండ్ మొత్తంగా డౌన్‌వర్డ్స్ అయినట్టు చూస్తాం. కదా! మన ఇమేజ్ కూడా మనము వాటర్‌లో నిలబడి చూస్తే ఇన్వర్టెడ్ గానే కనిపిస్తది కదా! కాళ్ళు కిందున్నట్టు తెల్ల భాగం కింది వైపుగా ఉన్నట్టు మనకు కనిపిస్తుంది. రైట్? సో, అలా ఈ ఈ ఏదైతే అందుకే చెప్తా ఈ భౌతిక ప్రకృతి అనేది ఏదైతే ఉందో అది స్పిరిచ్యువల్ వరల్డ్‌కి రిఫ్లెక్షన్ అన్నమాట. సో, అందుకే ఇది ఇన్వర్టెడ్‌గా ఉంటుంది. సో, మొదటిగా మనకు వేళ్ళ నుంచి అంటే మనకు మొదటిగా బ్రహ్మదేవుడి నుంచి వస్తుంది. ఎందుకంటే ఈ భౌతిక సృష్టిలో ఉన్నతమైన లోకం ఏంటి? బ్రహ్మలోకం కదా! సో, అక్కడి నుంచే సృష్టి ఆరంభమని ఈ 14 లోకాలు మనం చూస్తాం. సో, అందుకే మొదటిగా బ్రహ్మదేవుడి నుంచి వస్తుందని చూస్తే. సో, తర్వాత దాని బ్రాంచెస్ ఒస్తాయి. సో, దాన్ని చెప్తారు గ్రహాలని చెప్తారు. మొదటిగా వచ్చే మెయిన్ బ్రాంచెస్. దానికి మళ్ళీ మనకు సబ్ బ్రాంచెస్ ఒస్తాయి. సో, దానికి మళ్ళీ కొమ్మలొస్తుంటాయి కదా! సో, దాన్ని ఇంద్రియాలు అని మనం పోల్స్తామన్నమాట. సో, అండ్ దానికొచ్చే చిగుళ్ళొస్తుంటాయి కదా! చిగురొస్తుంటాయి. దాన్నేమి ఇంద్రియ గ్రాహ్య విషయాలు అంటే సెన్సెస్ కలిగి ఈ సెన్సెస్ అని చెప్తాం. అండ్ ఈ చెట్టుకుండే లీవ్స్ ఏదైతే పచ్చగా అట్రాక్టివ్‌గా ఉంటాయి కదా! లీవ్స్ అదే వచ్చి ఏం చెప్తాము వేద మంత్రాలు. ఇక్కడ అంటున్నారు ఆకులుగా వేద మంత్రాలు అని చెప్తున్నారు. అంటే జనరల్‌గా మనం చెప్తాం కదా! మనం జనరల్‌గా మంత్రాల వైపుగానే అట్రాక్ట్ అవుతాం కదా! ఏదైనా కర్మకాండలో ఏదైనా ప్రాబ్లమ్ వచ్చి సాల్వ్ అవ్వాలంటే ఓకే. ఏదో సొల్యూషన్ ఉంటుంది. దాని వైపు ఎక్కువగా అట్రాక్ట్ అవుతాం. అది చేస్తే ఆ ప్రాబ్లమ్ ఈ ఫిజికల్ రిలేటెడ్, ఈ మెటీరియల్ రిలేటెడ్ ప్రాబ్లమ్‌ని మనం సాల్వ్ చేసుకుంటాం. కానీ మన ఒరిజినల్ ప్రాబ్లమ్ వైపు మనం కాన్సంట్రేట్ చేయట్లేదు. రైట్? ఈ మెటీరియల్ వల్ల ఉండే ప్రాబ్లమ్స్‌లోనే కాన్సంట్రేషన్ ఉంది. అండ్ దానివల్ల ఈ హిమ్స్ ఏదైతే ఉన్నాయో వేదాల్లో అవి మనం పాటిస్తూ దాని నుంచి మనం సొల్యూషన్ పొందుతున్నాం. రైట్? అండ్ ఇంకా చూస్తే ఇవంతా ఈ ఫలాలు ఈ చెట్టుకి మనకేదైతే ఫ్రూట్స్ ఉంటాయి. అవేంటంటే మన కర్మలు చేసిన దాని వల్ల వచ్చే ఫలితాలనమాట. సో, మనం కూడా అవి తింటూ ఉంటాం. అంటే ఆ ఫ్రూట్స్‌ని తిని ఆ ఫ్రూట్స్ టేస్ట్‌లో ఎంజాయ్ చేస్తున్నాం. అది సుఖమైనా ఎంజాయ్ చేస్తున్నాం, దుఃఖమైనా ఎంజాయ్ చేస్తున్నాం. వి ఆర్ హ్యాపీ ఇన్ థిస్. మనకు దీనికన్నా ఇంకొక హ్యాపీనెస్ అనేది మనకు అవగతం అవ్వట్లేదు. సో, మనం ఇక్కడున్నా మనం బాధలు అనిపిస్తున్నా కూడా వి ఆర్ హ్యాపీ ఇన్ థిస్. ఏదైతే మన బాడీ స్వీకరించామో ఈ బాడీలో మనం సంతృప్తిగానే మనం వసిస్తున్నాం అనే మన భావనలో ఉన్నాం మనం. రైట్? సో, ఈ చెట్టు ఫ్రూట్స్ వచ్చి మన కర్మ ఫలాలనమాట. దాన్ని అనుభవిస్తూ బాధ, సుఖం 2 మనం అదే అనుభవం చేస్తూ హ్యాపీగా ఇక్కడ ఉంటున్నాం.
అండ్ రైట్ ఇలాగే చూస్తూ చూస్తూ మన లైఫ్ అయిపోతుంది. డెత్ వస్తుంది. ఏం చేస్తాం ఇంకొక లైఫ్ తీసుకుంటాం. అంటే ఈ కొమ్మలు ఊడలు ఎలా ఉన్నాయి కింది వరకుగా వ్యాపించున్నాయి. కింది వైపుగా మళ్ళా స్ప్రెడ్ అయ్యి మళ్ళీ పైకి కిందకి, పైకి కిందకి. అంటే ఇది చాలా ఇలా చిక్కుకుపోయిన ఒక బంధం అంటాం కదా! సో దీని నుంచి బయటికి రావడం చాలా కష్టం. సో మరి డెత్ అయ్యాక ఏంటి ఏ తాడు దొరుకుతుందో దాన్ని పట్టుకొని ఇంకొక కొమ్మ వైపు ప ఎగురుతామనమాట. ఇన్ ద సెన్స్ లైక్ ఇంకొక బర్త్ తీసుకుంటాం. సో దీంట్లోనే మనం తిరుగుతూ ఉన్నామనమాట. అంటే దీనికి ఎండ్ అనేది మనకు కనపడట్లేదు. ఆది, మధ్య, అంతం అనేది ఈ చెట్టుకి, వృక్షానికి కనపడట్లేదు. అంత దట్టంగా అది స్ప్రెడ్ అయిపోయింది. కిందికి, పైకి ఊడలు అంతా ట్రీస్ ఐ మీన్ లైక్ ఈ బ్రాంచెస్, లీవ్స్ అంతా అటాచ్ అయిపోయి ఉన్నాయన్నమాట. సో ఈ మన ఏదైతే భూలోకంలో మనమున్నాం, మనం కింది వైపుగా ఉన్నాం. ఈ చెట్టు కిందగా మనం ఉన్నామనమాట. కొంత మనం దైవీ గుణాలు ఓకే. దేవతలు వాళ్ళంటే కొంచెం మధ్యగా ఉండాలన్నమాట. ఈ ట్రీకి మధ్యంలో ఉన్నారని మనం చూస్తాం. సో, ఈ ఈ ఇలా అన్నమాట. ఈ ఇమేజ్ ఎలా అయితే చూపిస్తున్నారో అలా చెట్టు ఇన్వర్టెడ్‌గా పైన సోర్స్ ఉంది. అది స్పిరిచ్యువల్ వరల్డ్. దాని రిఫ్లెక్షన్ ఈ భౌతిక ఈ లోకం అన్నమాట. సో, ఇది ఈ చెట్టుతో పోలుస్తుంది. సరే అయింది. మరి ఈ చెట్టుకు పోషణ కావాలి కదా! చెట్టంతా ఉన్న తర్వాత వాటర్ ఉంటేనే కదా అది పెరుగుతుంది. రైట్? సో, మళ్ళీ దీనికి పోషణ ఎలా? ఈ త్రిగుణాలు. త్రిగుణాలు ఈ చెట్టుని ఈ భౌతిక ప్రపంచంలో ఉన్న దీన్ని పోషిస్తుందన్నమాట. ఎలా పోషిస్తుంది? వాటర్‌తో కాదు. ఎలా? కోరిక. రైట్? మన కామ్యాలు అంటే కోరికతో దీన్ని పోషించడం జరుగుతుంది. అందుకే మనం కోరికలకు బందీలో ఉంటాం. సో, అందుకే అంటారు ఫస్ట్ మనం కోరికల్ని కంట్రోల్ చేసుకోవాలి. సో, మన సెన్సెస్‌ని కంట్రోల్ చేసుకోవాలి. సో, ఈ చెట్టుని మనం అధిగమించాలి. సో, అది మనం ముందు చూస్తాం. జస్ట్ ఈ డిస్క్రిప్షన్ ఇలా చూసాము. సో, ఇది చాలా చిక్కుముడి అన్నమాట. అంటే ఒక బంధనంలో ఉంటాం మనం. సో, దీనికి అసలు మనం బయటికి రావాలనే ఆలోచన కూడా రాదు బేసికల్‌గా. ఇంట్లో సుకృతి ఉంటే తప్ప మనకి ఒక ఆలోచన అంటూ కూడా రాదు. సో, మొత్తంగా ఈ చెట్టు గురించి తెలిసిన వాళ్ళు ఇప్పుడు వేదాలను సంపూర్ణంగా అర్థం చేసుకున్న వాళ్ళు ఈ చెట్టును పూర్తిగా అర్థం చేసుకుంటారు. అండ్ దాని నుంచి ఎలా బయటికి రావాలని కూడా వాళ్ళకు అవగతం చేసుకోగలుగుతారు. అని ఇక్కడ మనకు చెప్తుంది. సో, ఇక్కడ మనం చూస్తే సో, మొదటిగా బ్రహ్మదేవుని నుంచి వస్తుంది ఇది. ఇన్వర్టెడ్‌గా కనిపిస్తుంది ఇమేజ్. సో, ఇక్కడ మనం చూస్తే ఇంకా సెన్సస్ ఆబ్జెక్ట్స్, వేదిక్ హిమ్స్, లిబరేషన్ ఇలా రకరకాలుగా కొమ్మల్లో ఇది దాగి ఉందన్నమాట. మన ఇంద్రియాలు, ఇంద్రియార్థ విషయాలు అండ్ లైట్ అండ్ ఈ ఆకులొచ్చి మన వేదిక్ హిమ్స్ అంటే మంత్రాలన్నమాట. ఆ! వేదాల్లో చెప్పబడిన ఇది. అండ్ ఇంకా దీని ఫలాలు చూస్తే మనకు ఫ్రూటివ్ యాక్టివిటీస్ ఏది చేస్తే మనం అనుభవిస్తాం కదా! సో, దానిని మనం ఎంజాయ్ చేస్తున్నాం హ్యాపీగా ఇక్కడే. సో, దీన్ని ఎలా మనం బయటికి రావాలి? సో, స్పిరిచ్యువల్ వరల్డ్‌కెళ్ళాలంటే ఈ గుణాలు 3 గుణాల నుంచి బయటికి రావాలని చూసాం కదా! రైట్? విశుద్ధ సత్వగుణం వైపుగా మనం రావాలి. రైట్? వి హావ్ టు బి ఆన్ ఫైర్. ఈ మూడిటికి పైకి రావాలి. సో, అదెలా అనేది మనం ఇక్కడ చూస్తాం. न रूपमस्य ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः తమేవ చాద్యం పురుషం ప్రపద్యే యథ ప్రవృత్తి ప్రస్తుతా పురాణి. ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు కదా! దీని యొక్క యాక్చువల్ ఏంటి దీని రూపం అని ఎవరికీ తెలీదు. ఎందుకంటే అది చాలా దట్టంగా స్ప్రెడ్ అయిపోయింది కదా! ఊడలు కూడా కిందికి పైకి, కిందికి పైకెళ్ళి చాలా చిక్కుముడిగా అయిపోయిందనమాట. సో, దీని స్టార్టింగ్, మిడిల్, ఎండ్ అనేది ఎవరికీ అవ్వదు. కానీ మనం ఎక్కడున్నాం? చివరిగా ఉన్నాం. సో, సో, అందుకే అంటున్నారు ఆది, మధ్య, అంతాలు ఎక్కడ అనే విషయం ఈ లోకంలో ఎవరు తెలుసుకోలేరు. కానీ లోతుగా నాటుకున్నాం. వేళ్ళతో విలసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించాలి. రైట్? వైరాగ్యం. ఈ సెన్సెస్ అట్రాక్షన్ నుంచి మనం డిటాచ్ అవ్వాలి. రైట్? ఈ డిటాచ్‌మెంట్ అనే ఒక ఖడ్గాన్ని మనం తీసుకోవాలి. ఒక నైఫ్‌ని షార్ప్ నైఫ్‌ని మనం పట్టుకొని ఈ చెట్టు వేళ్ళని, ఆ ఊడల్ని మనం కట్ చేయాలి అని చెప్తుంది. తరువాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. రైట్? ఫస్ట్‌గా మనము ఈ సెన్సెస్ కంట్రోల్ చేసుకొని, ఈ దట్టంగా ఏదైతే మనల్ని ఈ బంధనాలు చిక్కుకు వేస్తోందో, ఈ ట్రీ యొక్క ఊడల్ని, కొమ్మల్ని మనం నరకాలి. డిటాచ్‌మెంట్ అనే ఒక దీంతో మనం దీన్ని నరకాలన్నమాట. సెన్సెస్ కంట్రోల్ చేసుకుంటూ దీన్ని నరుకుతూ అలా పైకి వెళ్తూ, వెళ్తూ ఏంటి మనము ఈ పునర్జన్మ లేకుండా అంటే ఒరిజినల్ ప్రాబ్లమ్ ఏంటో ఐడెంటిఫై చేసుకొని, దాన్ని మనం సొల్యూషన్ వైపుగా మనం అడుగులు వేయాలి. అలా వేసినప్పుడు మనం పైకి వెళ్తూ ఉంటాం. లైక్ సత్వగుణం వరకు రీచ్ అవుతాం. సో, అక్కడి నుంచి కూడా మనం పరమపదానికి వెళ్ళాలంటే సాధ్యమవ్వదు కదా! యూ హావ్ టు గో ఆన్ టాప్ ఆఫ్ థట్ రైట్? విశుద్ధ సత్వగుణంలో వెళ్ళాలి. సో, అప్పుడు మనం ఆ పరమపదాన్ని వెతికి మనము భగవద్ధామం చేయడానికి ఒక మనం సాఫల్యమైన జీవితాన్ని భక్తి మార్గంలో ముందుకు నడిపించుకుంటూ సాఫల్యం చేసుకునేవాళ్ళం. సో, ఎవ్వరి నుండి సమస్తం ఆరంభమైందో
ఇంకా అంటున్నారు, పరమపదాన్ని వెతకాలి. అండ్ ఎవ్వరి నుండి సమస్తము ఆరంభమైందో, మరియు ఎవ్వరి నుండి అనంత కాలంగా సమస్తం వ్యాపించిందో అట్టి పరమ పురుషుని శరణు పొందాలి. సో, ఎప్పుడైతే మనం పైకి వెళ్తూ ఉంటామో, సో, మనకి జ్ఞానం కారణంగా మనం మరి జ్ఞానంలో చిక్కుకుపోకూడదు. రైట్? జ్ఞానానికి ఒక లక్ష్యం ఉంది. దాన్ని రీచ్ అవ్వాలి. సో, అలా మనం ఆ లక్ష్యం వైపుగా మనం అడుగులు వేస్తూ, ఆ పరమపదాన్ని వెతుక్కుంటూ, ఎవరి నుంచైతే సమస్తం ఆరంభమైందో, ఆ పరమ పురుషుని శరణు పొందాలి. రైట్? సో, ఇది భక్తి చేసుకుంటూ మనం ముందు వైపుగా నడవాలి. సెన్సెస్ కంట్రోల్ చేసుకుంటూ, ఈ ఖడ్గంతో మనం ఈ కొమ్మల్ని మనం ఏదైతే చిక్కుకొని మనకిక్కడ పడేసాయో ఈ బంధనాలను కట్ చేసుకుంటూ మనం ముందుకు పైకి వెళ్ళడానికి అడుగులు వేయాలి. నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్య వినివృత్త కామాః ద్వంద్వైర్విముక్తాః సుఖదుఃఖ సంజ్ఞైర్ గచ్చన్త్య మూఢాః పదమవ్యయం తత్. మిథ్యా గొప్పతనము మిథ్యాహంకారము, గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనదని అర్థం చేసుకున్నవారు, అంటే నిత్యమైన దాన్ని అర్థం చేసుకున్నవారు, కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమపురుషునికి శరణుజొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు. సో, ఎవరు అర్హులు? రైట్? ఎవరు పొందగలరు? మనం చూసాం. ఎలా పొందాలో ముందు చూసాం. బట్ ఎవరు ఇలాంటి దానికి అర్హులు ఇక్కడ చెప్తున్నారు మళ్ళీ. మిథ్యా అహంకారంను మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించిన వాళ్ళంటే మిథ్యా అహంకారం లేని వాళ్ళు. అండ్ గొప్పతనం అంటే జ్ఞానం వల్ల వాళ్ళ వికాసం ఏదైతుందో చాలా హై స్టేజ్‌లో. అండ్ మోహము, అనురాగ దోషాన్ని కూడా ఈ కోరికలని, అనురాగమని, అఫెక్షన్ అని ఈ దోషాన్ని కూడా వాళ్ళు జయించుంటారు. నిత్యమైన దాన్ని వాళ్ళు అర్థం ఏది శాశ్వతమైనదో ఆ భగవద్ధామమని వాళ్ళు తెలుసుకొనుంటారు. సో, అలాంటి వాళ్ళు కోరికలన్నిటిని విడిచిపెట్టి, వాళ్ళకున్న సమస్త కోరికలు వాళ్ళు పక్కన పెట్టి, ఈ ద్వంద్వాలకి ఈ మెటీరియల్ వాళ్ళంతా ద్వంద్వాలతో నిండి ఉంది కదా! సో, పెయిరింగ్ ఏదైనా కూడా పెయిర్స్‌లో వస్తుంది. సో, దీనంతా పెయిరింగ్ నుంచి వాళ్ళు విముక్తులై, అతీతులై పరమ పురుషుని శరణొచ్చొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మపదాన్ని పొందుతారు అని చెప్తున్నారు. హరే కృష్ణ. అండ్ ఇంకా చూస్తాం. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా దివ్యధామం అంటే ఏదైతే ముందు చెప్పారో బ్రహ్మపదాన్ని పొందుతామన్నారు కదా! సో, అది చెప్తున్నారు. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. రైట్? సో, ఎవరైతే భగవద్ధామం చేరుకుంటారో దే ఆర్ లైక్ ఫ్రీ ఫ్రమ్ దిస్ జన్మ, మృత్యు, జరా, వ్యాధి సైకిల్. రైట్? వి బ్రేక్ ద సైకిల్. మనం బ్రేక్ చేసి వెళ్ళిపోయాం. సో, అగైన్ వి వోంట్ కమ్ బ్యాక్ హియర్. సో, అలాంటి దివ్యధామం, భగవద్ధామం ఎలా ఉంటుంది? సూర్యునితో కానీ ప్రకాశింపబడదు. లైక్ సూర్యుడు లేదా, చంద్రుడు లేదా, అగ్ని లేదా, విద్యుత్తు ద్వారా ప్రకాశింపబడదు. మరి ఎలా? అంటే భగవంతుని కాంతి ఎఫల్జెన్స్‌లో అంతా కాంతి అనేది అన్ని వైకుంఠాలకి ఆ కాంతి అనేది వెలుగుని ప్రసాదిస్తూ ఉంటుంది. సో, ఆ ప్రకాశంతోనే అంతా కూడా ప్రకాశమయంగా ఉంటుంది. మనకిక్కడ అలా కాదు కదా! మనకి సూర్యుడు లేకపోతే ప్రకాశం ఉండదు. సో, నైట్ అయ్యంగానే అందుకే మనం ఎలక్ట్రిసిటీ మీద ఆధారపడతాం. రైట్? ఎందుకంటే మన చర్మ చక్షులకు అంత పవర్ లేదు కదా! డార్క్‌లో మనం చూడలేం. మనకు ఆల్‌వేస్ లైట్ కావాలి. మనకు చూపు విజన్ కావాలంటే మనకు లైట్ ఉండాలి. సో, మార్నింగ్ అయితే డే టైమ్ సూర్యుడి ద్వారా లైట్ తీసుకొని అని చూస్తాం. నైట్ అయితే సూర్యుడు మన లైటింగ్ ఉండదు కాబట్టి మనం ఎలక్ట్రిసిటీ మీద డిపెండ్ అవుతాం. అండ్ ఇలా సమస్త ప్రాణకోటి లైక్ అగ్రికల్చర్ చూసినా కూడా సూర్యుడి వల్లనే ప్లాంట్స్ ఇవన్నీ గ్రో అవుతాయి. రైట్? సో, చెప్తారు వాళ్ళ శక్తి వల్లనే ఇదంతా మన సమస్త సృష్టి నడుస్తూ ఉంది. వాళ్ళ ప్రకాశం శక్తి వల్లనే. చంద్రుడి వల్ల ఏంటంటే ఆ రసం ఏదైతే ఉందో, ఆ పవర్ అన్ని ఈవెన్ వెజిటబుల్స్ అవ్వచ్చు, ఫ్రూట్స్, ఫలాలు ఈవెన్ మెడిసిన్స్‌లో కూడా ఆ రసం అనేది అంతటా వ్యాప్తి చెందుతుందనమాట. లైక్ మన ప్లాంట్ నుంచి వెజిటబుల్స్ ఒస్తాయి. వెజిటబుల్స్‌లో ఆ టేస్ట్, ఫ్రూట్స్‌లో ఆ టేస్ట్ చంద్రుడి ద్వారా వస్తుంది. ఈవెన్ మెడిసిన్‌లో ఆ మెడిసిన్ డిసీజ్‌కి తీర్చగల ఆ గుణం చంద్రుడి ద్వారా ప్రసరితమవుతుందనమాట. సో, ఇలా ఈ భౌతిక సృష్టికి సూర్యుడు, చంద్రుడు చాలా ఇంపార్టెంట్. కదా! కానీ భగవంతుని దివ్యధామంలో అదంతా ఏమి లేదు. భగవంతుని ప్రకాశం ఆ ఎఫల్జెన్స్ నుంచి అంతా కూడా వెలుగులో నిండిపోయి ఉంటుంది. సో, అలాంటి భగవద్ధామం చేరిన వాళ్ళు మళ్ళీ ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని ఇక్కడ చెప్తున్నారు. అండ్ మమైవాంశో జీవలోకే జీవభూతः సనాతనः మనశ్శిష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. అంటే మనం పార్ట్ అండ్ పార్సెల్ ఆఫ్ గాడెడ్ అంటాం కదా! సో, దానికి ఈ శ్లోకాలు ఇంకా భగవంతుడే డీటెయిల్‌గా చెప్తున్నారన్నమాట. ఈ భౌతిక ప్రపంచంలో జీవులున్న శాశ్వతమైన అంశాలు.
సో, మనము భగవంతుని శాశ్వతమైన అంశం. అందుకే మనకు కూడా ఎటర్నల్. శాశ్వతంగా నిత్యంగా ఉన్నాము. కాకపోతే సెపరేట్ అయి ఉన్నాము. సో, డిఫరెంట్ శరీరాలు తీసుకుంటూ ఉన్నామనమాట. కానీ బద్ధ జీవనం కారణంగా వారు అంటే మనము మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతూ ఉన్నాం. సో, ఈ సెన్సెస్ మనస్సు ఈ 5 సెన్సెస్ అలాంగ్ విత్ మనస్సుతో ఎంతో మనం ఘర్షణకి గురవుతున్నాం. ఎందుకు? ఎందుకంటే మనకు ఈ జ్ఞానం లేకపోవడం ద్వారా అంటే మనమంటే ఎవరు? మనకు భగవంతునికి గల సంబంధం ఏంటి అనే ఒక జ్ఞానం లేకపోవడం వల్ల నేనే ఈ బాడీని నేను అనే ఒక భావనలో ఉంటాం. రైట్? సో, అప్పుడు నేనే దీనికి యజమాని అనుకుంటాము. పరిపరి విధాలా కష్టపడతాము. ఓకే. నా ఫ్యామిలీని సాటిస్ఫై చేయాలి. నా కోరికలను సాటిస్ఫై చేసుకోవాలి. దీనికి చాలా తీవ్రంగా శ్రమ పడతాం. రైట్? అండ్ ఈ సెన్సెస్ ఈ భౌతిక వరల్డ్‌లో ఎన్నో అట్రాక్షన్స్ ఉన్నాయి మనల్ని లాగడానికి. సో, మనం అట్రాక్ట్ అవుతాం. ఆటోమేటిక్‌గా చూసామంటే అట్రాక్ట్ అయిపోతాం. సో, దాన్ని పొందాలి. కష్టపడతాం. రైట్? మళ్ళీ దీనివల్ల సుఖం, దుఃఖం అనుభవిస్తుంటాం. అంటే ఈ బంధనాల్లో బాగా చిక్కుకుపోయామన్నమాట. ఏంటి? ఈ 5 సెన్సెస్‌తో కూడి ఇంకొకటేంటి మనస్సు. ఈ 6 ఇంద్రియాలతో చాలా కష్టపడుతున్నాం. రైట్? ఈ బద్ధ జీవనం కారణంగా అని సో, అందుకే భగవంతుడు చెప్తున్నారు అందరూ నా అంశాలే. సో, మనం కూడా భగవంతునిలో ఒక అంశ అన్నమాట. సో, అందుకే చెప్తా వి ఆర్ పార్ట్ అండ్ పార్సెల్ ఆఫ్ గాడెడ్ అని చెప్పి. సో, ఇలా మనం కష్టపడుతూ ఉన్నాం. సో, దీన్ని మనం తెలుసుకోవాలి. మనం ఎక్కడికి సంబంధించిన వాళ్ళమో, మన ఒరిజినల్ హోమ్ ఏదో కూడా మనం తెలుసుకోవాలి. ఎక్కడికి మనం వెళ్ళాలి? ఎక్కడికి వెళ్తే మనం ఈ ద్వంద్వాల నుంచి విముక్తులై హ్యాపీగా బతకగలమో, ఆ డెస్టినేషన్ మనం ఫైండ్ ఔట్ చేసుకోవాలి. శరీరం మీద వాప్నోతి యచ్చాపృచ్ఛామతీశ్వరः గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. వాయువు వాసనను ఒక చోటు నుండి మరొక చోటికి తీసుకుపోయేటట్లుగా జీవుడు తన విభిన్న భావనలు ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని దాన్ని విడిచిపెడతాడు. లైక్ బర్త్ ఆఫ్టర్ బర్త్, డెత్ ఆఫ్టర్ డెత్, బర్త్ ఆఫ్టర్ బర్త్. రైట్? తీసుకుంటూనే ఉంటాం. ఎలాగైతే ఈ ఊడలు పట్టుకొని ఒక కోతి ఎలాగైతే చెట్టు మీద నుంచి ఒక్కొక్క కొమ్మ నుంచి ఒక్కొక్క కొమ్మకు జంప్ చేస్తుందో, మనం కూడా అలానే అన్నమాట. ఈ ఊడలు పట్టుకొని ఒక బాడీ వదిలాక ఇంకొక కొమ్మ వైపుగా వెళ్తాం. అంటే ఇంకొక దేహాన్ని స్వీకరిస్తాం. మళ్ళీ దాంట్లో పూర్తిగా డిఫరెంట్ సెన్సెస్ వల్ల డిఫరెంట్ బాడీస్‌లో మనం ఆ ప్లెజర్ అనేది ఎంజాయ్ చేస్తూ ఉంటాం. సో, మనమిలా ఇది తీసుకుంటుంటాం. ఎలా అని చెప్తున్నారంటే, ఒక వాయువు గంధం ఒక ఎగ్జాంపుల్‌తో చెప్తున్నారు. ఒక ఉపమానంతో ఇక్కడ చెప్తున్నారు. సో, వాయువు ఉంటుంది రైట్? గాలి మనకి కనబడదు. కానీ ఒక పూల తోట వైపుగా అది వెళ్ళిందనుకోండి, ఏం చేస్తుంది? ఆ వాసన, ఆ వాయువులో ఆ వాసనతో పాటు అది ట్రావెల్ చేస్తుంది. సో, ఎప్పుడైతే మనం అది బ్రీత్ చేస్తామో రైట్? సో, ఆ వాసన మనకి తెలిసిపోతుంది కదా! మనం ఫీల్ చేస్తాం. రైట్? ఆ వాసన. సో, ఎలాగైతే ఈ వాయువు వాసన ఒక చోటు నుంచి మరొక చోటికి తీసుకొని వెళ్తుందో, ఈ జీవుడు కూడా తన విభిన్న భావాలు రైట్? మనం చూసాం ఇంత సూక్ష్మంగా. మనం డెత్ అయిన తర్వాత ఏమి తీసుకెళ్ళమంటాం రైట్? ఏమి తీసుకెళ్ళమంటే ఆఫ్‌కోర్స్ ఫిజికల్లీ వి ఆర్ నాట్ టేకింగ్ ఎనీథింగ్. కానీ మన ఆత్మతో పాటు మనస్సు, బుద్ధి, అహంకారం అనేవి ట్రావెల్ అవుతాయి. ఇలా సూక్ష్మంగా అవి ట్రావెల్ అవుతాయి. ఎలా అయితే వాసన ఈ గాలిలో వాసన ట్రావెల్ అవుతుందో, మన సోల్‌తో పాటు ఈ భావాలు, ఈ మనస్సు, బుద్ధి, అహంకారంలో దాగి అవి కూడా ట్రావెల్ అవుతాయి. సో, ఇలా ట్రావెల్ అయ్యి ఆ భావాలతో మళ్ళీ మనం ఇంకొక శరీరాన్ని తీసుకుంటాం. సో, దాంట్లో మళ్ళీ మనం డిఫరెంట్‌గా బిహేవ్ చేస్తూ ఉంటాం. మరి ఆ శరీరం కూడా వదిలాక ఆ సోల్‌లో కూడా మరి ఇంకా ఇంకొంత భావాలు మనం ట్రావెల్ చేసి ఇలా ఇంకొక బాడీ కూడా తీసుకుంటాం. అంటే ఇలా ఇది తీసుకుంటూనే ఉంటామన్నమాట. అన్‌లెస్ అంటే ఎప్పటి వరకు? మనకొక ఈ జ్ఞానం రానంత వరకు. ఎలాంటి జ్ఞానం? మనము ఈ దేహం కాదు. మనము స్పిరిట్ సోల్. భగవంతుని అంశలం అని ఒక నాలెడ్జ్ వచ్చేంత వరకును కూడా మనకు అర్థమవ్వదు. నేనే యజమానని దీంట్లోనే ప్లెజర్స్ మనం అనుభవిస్తూ హ్యాపీ, దుఃఖం 2 ఈ ద్వంద్వాలకు మనము ఎంజాయ్ చేస్తూ 2 ఎంజాయ్ చేస్తాం మనం ఇక్కడ బేసికల్‌గా. సో, ఇలా ఎంజాయ్ చేస్తూ ఇక్కడిక్కడే తిరుగుతూ ఉంటామన్నమాట. సో, ఇంకా ఇక్కడ భాష్యంలో చెప్తారు. సెకండ్. ఇంకా అంటున్నారు బంధముక్త స్థితిలో అనేది రెండింటి యందును అతడు దేవదేవుని వలెనే గుణరీతి శాశ్వతుడు. ముక్త స్థితిలో అతడు భౌతిక జీవనం నుండి విడివడి ఉండి శ్రీ కృష్ణ భగవానుని దివ్య సేవలో నియుక్తుడై ఉండును. కానీ బద్ధ స్థితిలో గుణములచే ప్రభావితుడై ఆ భగవాని దివ్యమగు ప్రేమయుత సేవను మరచి ఉండును. తత్ఫలితముగా అతడు భౌతిక జగమునందు తన జీవనమునకై తీవ్ర సంఘర్షము గావించవలసి వచ్చును. సో, మనం మర్చిపోతాం రైట్? మనం ఇందులో కూడా చూసాం. వన్స్ వి టేక్ బర్త్ మాయా క్యాప్చర్‌లో ఉంటాం మనం రైట్? దానివల్ల ఏంటంటే మనం నిత్య ధామమైన మనం ఎక్కడి నుంచొచ్చామో ఆ సోర్స్ మనం మర్చిపోతాం.
సో, మన ఇక్కడే మనము ఈ ద్వంద్వాలను అనుభవిస్తూ ఈ భౌతిక జగత్తులోనే దుఃఖాలు, తీవ్ర సంఘర్షణ మనము ఫేస్ చేస్తూ ఉంటామనమాట. ఇంకా చెప్తున్నారు, తన దేహంలోకి ఈశ్వరుడైన జీవుడిచ్చట వర్ణింపబడినాడు. తలచినచో అతడు ఉన్నత జన్మకు సంబంధించిన దేవుని పొందవచ్చును. లేదా నీచ దేహంలందు ప్రవేశించవచ్చు. డిపెండ్స్ ఆన్ మనం చేసే కర్మల బట్టి, దాని ఫలాన్ని బట్టి మనం ఉన్నత లోకంకెళ్తామా, అధమ లోకాలకు వెళ్తామా, అని ఇక్కడనే ఇంకా అధమ జన్మలు తీసుకుంటామా, ఇదంతా డిపెండ్స్ ఆన్ అవర్ కర్మలు. రైట్? మన యాక్టివిటీస్ మీద డిపెండ్ అయ్యి ఉంటుంది. అనగా దేహమందలి మార్పు దెయ్యి అయిన అతని పైనే ఆధారపడి ఉన్నది. అతడు రూపొందించుకొనిన చైతన్యము మరణ సమయంలో అతని వేరొక విధమైన దేహంలో గొనిపోవును. రైట్? మనం డెత్ టైమ్‌లో మన కర్మ ఫలాలు బట్టి మన డెత్ టైమ్‌లో మన స్మరణ ఏదైతే ఉందో, దాన్ని బట్టి మన నెక్స్ట్ లైఫ్ అనేది ప్రకృతిలో డిసైడ్ అవుతుంది. ఇంకా అంటున్నారు ఆహ్, ఇక్కడ అంటున్నారు అతడు తన చైతన్యంలో శునక, మార్జాలముల వంటి జంతువుల చైతన్యముతో సమానము కావించుకొనినచో అట్టి శునక, మార్జాల దేహమునే తప్పక పొందవలసి వచ్చును. దేవతా లక్షణములందు అతని చైతన్యము లగ్నమైనచో, అనగా ఈ జ్ఞానం వల్ల కొంచెం దైవీ గుణాలు మనం అలవరుచుకున్నట్లయితే, దేవతా లక్షణములందు అతని చైతన్యం లగ్నమైనచో, మరణానంతరము దేవతా శరీరమును పొందును. ఒకవేళ కృష్ణ భక్తి భావనలో మగ్నుడైనచో, అంటే కృష్ణ భక్తి అనేది భక్తి యోగం మనం అనుసరించి, రైట్? అవలంబించుకొని మన జీవితంలో కొంత పురోగతి సాధిస్తాము. ఒకవేళ అదే చెప్తున్నారు. ఒకవేళ కృష్ణ భక్తి భావంలో మగ్నుడైనచో, ఆధ్యాత్మిక జగమునందలి కృష్ణ లోకమును చేరి కృష్ణుని సహచరులను పొందును. సో, భక్తి యోగంలో మనం నిమగ్నమై సర్వం మన పాపాలన్నీ క్లియర్ అయినట్లుంటే అండ్ మరణ సమయంలో మనం భగవంతుని తలచినట్లయితే సాధన భక్తిని చూసాం కదా! సో, దీని ద్వారా మనం పర్ఫెక్షన్ పొంది అనన్య భక్తి వైపుగా నడిచినట్లయితే అండ్ మరణ సమయంలో మనం భగవంతుని స్మరించినట్లయితే మనం భగవద్ధామానికి చేరుకుంటామని ఇక్కడ మనకు చెప్తున్నారు. హరే కృష్ణ. అండ్ ఇక్కడ చూస్తే శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అరిష్టాయాం మనశ్చాయాం విషయాన్ ఉపసేవతే. జీవుడు ఈ విధముగా వేరొక స్థూల శరీరాన్ని తీసుకొని మనస్సుతో కూడి ఉన్న నిర్దిష్ట రకం చెవి, కన్ను, నాలుక, ముక్కు, స్పర్శ భావాన్ని పొందుతుంది. అందువలన అతడు ఒక ప్రత్యేక రకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. రైట్? డిఫరెంట్ డిఫరెంట్ సెన్షువల్ ప్లెజర్స్ ఉంటాయి. రైట్? మనుషులకు ఒకలాగా, జంతువులకు ఒకలాగా అండ్ యానిమల్స్ క్వాడ్రాటిక్ యానిమల్స్ లైక్ ఏం చెప్తాం లైక్ వాటర్‌లో అక్వాటిక్ యానిమల్స్ అవ్వచ్చు, ఈ 4 కాళ్ళ మీద నడిచే యానిమల్స్ అవ్వచ్చు, బర్డ్స్ అవ్వచ్చు. వాళ్ళకి వచ్చిన ఆ జన్మలో వాళ్ళకి లభించిన ఇంద్రియాల ద్వారా డిఫరెంట్ డిఫరెంట్ ప్లెజర్స్ వాళ్ళు ఎంజాయ్ చేస్తుంటారు. డిఫరెంట్ డిఫరెంట్‌గా వాళ్ళ దేహ రూపం కూడా వాళ్ళకి డిఫరెంట్‌గా ఉంటుంది. రైట్? మనది డిఫరెంట్‌గా ఉంటుంది. యానిమల్స్‌ది డిఫరెంట్‌గా ఉంటుంది. ఈవెన్ అక్వాటిక్ యానిమల్స్ లైక్ ఫిష్ ఇవన్నీ చూస్తే దాంట్లకు డిఫరెంట్‌గా ఉంటుంది. బర్డ్స్ చూస్తే, ఏరియల్ యానిమల్స్ చూస్తే దాంట్లకు డిఫరెంట్‌గా ఉంటుంది. రైట్? ఇలా డిఫరెంట్ డిఫరెంట్‌గా ఈ బాడీ స్ట్రక్చర్ కూడా డిఫరెంట్‌గా ఉంటుంది. అండ్ వాళ్ళ ఇంద్రియాలు కూడా, వాళ్ళ ప్లెజర్స్ కూడా, ఇంద్రియ భోగాలు కూడా డిఫరెంట్‌గా ఉంటాయని ఇక్కడ మనకు చెప్తున్నారు. ఇక్కడ మనం చూస్తే ఒక పిక్చర్‌లో ఒక పిగ్ పెట్టారు. అదేం చేస్తుందో బురదలో పొర్లాడుతుంది. రైట్? అది హ్యాపీ ఫీల్ అవుతుంది. అండ్ అది ఏం తింటుంది మళ్ళా చెత్త, వేస్టేజ్ అండ్ మలమూత్రాల్ని అది తిని చాలా హ్యాపీగా ఎంజాయ్ చేస్తుంది. జీర్ణం చేసుకొని హ్యాపీగా తన లైఫ్‌ని లీడ్ చేస్తుంది. రైట్? కానీ అన్ని జీవాలకి అది సాధ్యపడదు కదా! ఆ జీవిలో ఆ రకమైన దేహానికి అది సాధ్యపడుతుంది. సో, ఇలా అంటే ఒక్కొక్క బాడీకి ఒక డిఫరెంట్ టైప్ ఆఫ్ అనుభవాలు ఉంటాయన్నమాట. ప్లెజర్స్ ఉంటాయి. సో, దాని ప్రకారంగానే వాళ్ళు వాళ్ళ జీవనాన్ని కొనసాగిస్తూ ఉంటారు. అండ్ ఎంతలా ఈ ప్లెజర్స్‌లో ఇన్వాల్వ్ అవుతామంటే చెప్తారన్నమాట. ఏంటంటే ఒకసారి ఇంద్రదేవుడు ఒక శాపం వల్ల పిగ్‌గా జన్మిస్తారన్నమాట. సో, అప్పుడు వాళ్ళ ఫ్యామిలీ ఉంటుంది. వైఫ్ ఉంటారు, పిల్లలుంటారు. సో, హి ఈస్ ఎంజాయింగ్ ఇన్ దట్ లైఫ్. సో, అప్పుడు చాలా ఏళ్ళు గడిచిపోతుంది. సో, బ్రహ్మదేవుడు స్వయంగా వస్తారంట. వచ్చి పిలవడానికి, రైట్? "నువ్వు ఎంతో ఉన్నతమైన వాడివి కదా! సో, అక్కడికి రా. ఇంద్ర పోస్ట్ ఖాళీగా ఉంది. నువ్వు అక్కడొచ్చి ఏలాలి. దేవతలందరూ లైక్ వితౌట్ కింగ్ ఉన్నారు. సో, నువ్వు అక్కడికి రా. నీ ప్లేస్‌కి రా ఒరిజినల్‌గా. నేనంతా నీకు రివర్ట్ చేస్తాను. రా" అంటే వాళ్ళకది కూడా నచ్చలేదు. రైట్? వాళ్ళేమంటారు, "ఓకే. నేను నా భార్య పిల్లల్ని వదిలేసి ఎలా రావాలి? ఐ యామ్ హ్యాపీ ఇన్ థిస్ లైఫ్" అని అంటారంట. అంటే ఏదైతే ఈ బంధనాలు ఎంత కట్టి పడేసాయంటే, ఈ దేహంలో ఉంటామో, ఆ దేహంలో వి ఆర్ సో సాటిస్ఫైడ్. సో, ఓకే. హ్యాపీ. మన కళ్ళెదురుగా ఇంకొక దేహం ఇదే చూస్తున్నా ఓకే. వేరే జీవరాశులు ఉన్నాయనుకుంటామే కానీ, బట్ మనది చాలా బావుంది మనం అనే ఒక భావనలో మనం ఉంటామనమాట. ఇంకా దీనికి ఇంకా కూడా చెప్తారు ఒకసారి అంట
నారద మహర్షి చాలా బాధపడతారు. అంటే లైక్ భూలోకంలో సంచరించేటప్పుడు జనాలు, జీవులు పడే కష్టాలు చూసి వాళ్ళు చాలా క్షోభ పడతారంట. అంటే చాలా బాధ అనుభవిస్తారు. సో, ఎందుకు వీళ్ళకి ఇంత కష్టం? రైట్? సో, వెళ్లి అప్పుడు భగవంతుడిని అడుగుతారంట విష్ణు భగవానుడు. సో, స్వామి ఎందుకంత కష్టపడాలి? తీసుకొచ్చేయొచ్చు కదా ఇక్కడ అందరిని. ఎందుకంత కష్టపడుతున్నారు వాళ్ళు? అనంటే భగవంతుడు అంటారు, "నేను రెడీ. వాళ్ళే రావాలి. నేను రెడీ వాళ్ళని తీసుకోవడానికి. వెయిటింగ్ రైట్. నేను వెయిట్ చేస్తున్నాను వాళ్ళు ఎప్పుడెప్పుడు నా దగ్గరకొస్తారా" అప్పుడు నారద మహర్షి అంటారు, "సరే అయింది. నువ్వు వెళ్ళవు కదా! నేనెళ్లి పిలుచుకొచ్చేదా వాళ్ళని" అని అంటారు. అంటే అప్పుడు భగవంతుడు అంటారు, "నువ్వెళ్లి పిలిచినా వాళ్ళు రారు. ఎందుకంటే వాళ్ళ సెన్స్ గ్రాటిఫికేషన్ అంతలా కూరుకుపోయి ఉన్నారు" అని అంటారు. అప్పుడు నారద మహర్షి అంటారు, "లేదు. నేను ట్రై చేస్తాను." ఓకే. అయ్యింది. వాళ్ళ హంస వాహనం వేసుకొని వస్తారు. సో, ఫస్ట్‌గా వెళ్తారంట ఒక డోర్ నాక్ చేస్తారు. ఒక ఫ్యామిలీ హౌస్‌కెళ్ళి డోర్ నాక్ చేస్తారు. అక్కడ న్యూలీ మ్యారీడ్ కపుల్ ఉంటారు. సో, అప్పుడు వాళ్ళకెళ్ళి ఇలా అంతా ఎక్స్‌ప్లెయిన్ చేసి, "రండి వెళ్దాం. భగవద్ధామానికి వెళ్దాం రండి." అంటే అప్పుడు అంటారంట, "స్వామి అంతా బానే ఉంది. వస్తాం. కానీ ఇప్పుడే కదా మాకు మ్యారేజ్ అయింది. ఇంకా మేము ఇప్పుడే జీవితం మొదలు పెట్టాం. రైట్? ఇంకా ఎంతో చూడాలి మేము. మాకు పిల్లలు కలగాలి. ఇంకా వాళ్ళ పోషణ చేయాలి. ఇంకా ఇప్పుడే రమ్మంటారేమి? కొన్ని రోజుల తర్వాత వస్తాం. ఇప్పుడే రావడానికి మేము రెడీగా లేము" అని చెప్తారు. సరే అయింది వెళ్తారు. సో, ఇంకొక డోర్ నాక్ చేస్తారు. అక్కడేంటి ఆల్రెడీ పేరెంట్స్ ఉన్నారు. వాళ్ళకి పిల్లలు ఉన్నారు. సో, అప్పుడు వాళ్ళు వెళ్లి డోర్ నాక్ చేస్తారు. వెళ్ళినప్పుడు వీళ్ళెళ్తారు. సో, అక్కడ వాళ్ళకి నారద మహర్షి అంతా ఎక్స్‌ప్లెయిన్ చేస్తారంట. సో, అప్పుడు వాళ్ళు వస్తారా? వెళ్దాం. అంటే, లేదు మేమెలా రావాలి పిల్లల్ని వదిలేసి? వాళ్ళ పోషణ భారం మా మీద ఉంది. రైట్? వాళ్ళని మేమే పోషించాలి. ఇంకా వాళ్ళ బాగోగులు చూడాల్సిన బాధ్యత మా మీద ఉంది. ఇంకా ఎంతో చూడాలి మేము. సో, ఇప్పుడే ఎలా రావాలి? సో, మేము తర్వాతొస్తాం. వస్తాం కానీ తర్వాతొస్తాం. అయింది. వాళ్ళయిపోయింది. సో, ఇంకొక హౌస్‌కెళ్తారు. సో, అక్కడ డోర్ నాక్ చేస్తే ఒక ఏజ్డ్ కపుల్ ఉంటారు. సో, వాళ్ళు చెప్తారు. నారద మహర్షి మళ్ళీ చెప్తారంట. సో, వస్తారా? వెళ్దామా భగవద్ధాం. అప్పుడు వాళ్ళు అంటారంట, "ఇప్పుడు పిలిస్తే ఎలా స్వామి" అంటే, "మా పిల్లలకి పెళ్లి చేశాము. వాళ్ళకి ఇప్పుడే పిల్లలు పుట్టారు. రైట్? అంటే మనవడు, మనవరాలు పుట్టారు. సో, వాళ్ళ ఆలనా పాలన చూడొద్దా? మేము ఎంజాయ్ చేయొద్దా? ఆ! ఇప్పుడు కాదు. కొంత వాళ్ళు పెద్దగయ్యాక మేమొస్తాం. ఇప్పుడు కాదు" అని అంటారు. అంటే ఎవరు ఉండే పొజిషన్‌లో వాళ్ళకు ఆనందం అనుభవించే ఒక ప్లెజర్ ఉంది. ఎవరి సిట్యుయేషన్ తగ్గట్టుగా వాళ్ళకి. సో, నోబడీ ఈస్ రెడీ టు గో. రైట్? సో, అన్‌లెస్ అంటిల్ వాళ్ళు చివరి దశ వరకు వెళ్లి డెత్ తనంతట తను వస్తే తప్ప సో, ఆహ్, అప్పుడు అర్థమవుతుంది ఆ స్టేజ్‌లో అందరికి డెత్ వస్తుంది అని తెలుస్తుంది. బట్ ఆ స్టేజ్‌లో బ్యాక్ చూసుకున్నా ఏమి చేయలేని సిట్యుయేషన్. రైట్? పాస్ట్ ఈస్ పాస్ట్. దాన్ని మళ్ళీ మనం వెనక్కి తీసుకురావాలి. కదా! సో, అలా ప్రతి ఒక్కళ్ళు కూడా ఈ సెన్స్ ఈ దీని వల్ల కలిగే ఒక ఈ అట్రాక్షన్స్‌లో లోబడి వాళ్ళ ప్లేజెస్ ఎంజాయ్ చేస్తూ ఇక్కడే హ్యాపీగా ఉంటారనమాట. సో, అది ఇక్కడ చెప్తారు. ఇక చూస్తే ఉత్క్రామంతం స్థితం వాపి భుజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. అంటే ఎప్పుడైతే ఈ జ్ఞానం వాళ్ళకి భగవద్ జ్ఞానం లభించి భక్తిలో ముందుకు వెళ్తూ ఉంటారో చాలా మంది చూస్తుంటాం ఋషులు కూడా. వాళ్ళు దివ్య జ్ఞానం అంటారు. రైట్? వాళ్ళ దివ్య జ్ఞానంతో వాళ్ళు చూడగలుగుతారు. ప్రెజెంట్, పాస్ట్ అండ్ ఫ్యూచర్ వాళ్ళు తెలుసుకోగలుగుతారు కదా! వాళ్ళకి అది పవర్ ఉంటుంది. కానీ ఎప్పుడైతే త్రిగుణాల్లో బందీలై ఉన్న మనకు నార్మల్ హ్యూమన్ బీయింగ్స్ వీళ్ళకు ఆ పవర్ అనేది ఉండదనమాట. సో, అందుకే వాళ్ళేం చెప్తున్నారు మూర్ఖులు. సో, అలాంటి వాళ్ళు ఈ శరీరాన్ని విడిచిపెట్టిన తర్వాత ఏమవుతుంది? అని తర్వాత మనం ఏ దేహం తీసుకుంటాం అనేది ఆ మూర్ఖులకి ఎప్పుడు అర్థం అవ్వదు. వాళ్ళు తెలుసుకోలేరు అని చెప్తాను. కానీ జ్ఞానంలో శిక్ష పొందిన వాళ్ళు ఆ దివ్య చక్షులతో వాళ్ళు చూడగలరు. రైట్? మనం ఈ శరీరం తర్వాత ఎలా అనుభవిస్తాం, దాని తర్వాత ఇంకొక దేహం ఎలా తీసుకుంటామని వాళ్ళు స్పష్టంగా దాన్ని గాంచగలరు. సో, అదే భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. ఇతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం ఇతంతో అప్యకృతాత్మానో నైనం పశ్యంత్య చేతసః. ఆత్మానుభూతిలో ఉన్న యోగులు దీనినంతా స్పష్టంగా చూడగలరు. కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో లేని వారు ప్రయత్నించినను ఏమి జరుగుతుందో చూడలేరు. రైట్ అనుకోవచ్చు మనం. ఓకే. వాళ్ళు చూస్తున్నారు. మనమెందుకు చూడలేకపోతున్నాం అని మనం ట్రై చేసినా కూడా, మనం చూడలేం. ఎందుకంటే వాళ్ళొక హై స్టేజ్‌లో ఉన్నారు. వాళ్ళు ఒక పర్ఫెక్ట్ అయిన జ్ఞాన మార్గంలో వాళ్ళు నడిచారు. అండ్ వాళ్ళకు ధ్యాన యోగం అవ్వచ్చు, ఏదో ఒక యోగం ఫాలో చేసి వాళ్ళు చాలా ముందుగా వెళ్లారు. సో, వాళ్ళకి అంతా తెలుస్తుంది. కానీ మనము ఆహ్, ఇక్కడ ఉంటూనే, ఈ బంధనాల్లో ఉంటూనే అవంతా చూడాలి, చేయాలంటే అది మన వల్ల అయ్యే పని కాదు.
సో ఇలాంటి యోగులు దీన్ని చూడగలుగుతారు. ఆత్మానుభూతిలో ఎవరైతే ఉండగలుగుతారో, రైట్? సెన్సెస్ కంట్రోల్ చేసుకొని వాళ్ళ ఆత్మలో వాళ్ళు సాటిస్ఫైడ్‌గా ఉంటారో అలాంటి వాళ్ళు మట్టుకే దీన్ని గాంచగలరు అని ఇక్కడ మళ్ళీ చెప్తున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్యుమామకం. ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు అంటే ఈ ప్రపంచం మొత్తానికి సూర్యుని తేజస్సు వస్తే డార్క్‌నెస్ పోతుంది కదా! సో, అలాంటి తేజస్సు నా నుండి వస్తుంది. చంద్రుని వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండే వచ్చాయి. రైట్? ఈ మెటీరియల్ లెవెల్‌లో జీవరాశులు బ్రతకాలంటే మనకు సూర్యచంద్రులు కంపల్సరీ కదా! వాళ్ళు లేకపోతే ఈ జీవరాశి కూడా ఉనికిలో ఉండడం అంటే జీవించి ఉండడం సాధ్యపడని విషయం కదా! సో, భగవంతుడు చెప్తున్నారు ఆ సూర్యుని తేజస్సు, ఆ చంద్రుడిలో వైభవం కూడా నేనే ఉన్నా. అంటే నా నుండినే అవి వస్తున్నాయి. దాంట్లో పవర్ నేను ప్రసాదిస్తున్నానని భగవంతుడు చెప్తున్నారు. అందుకే ఈ తేజస్సు, చంద్రుని వైభవం మరియు తేజస్సు సూర్యుడిలో ఉన్న ఆ ప్రకాశం నా నుండే వస్తున్నాయని చెప్తున్నారు. గామావిశ్య భూతాని ధారయామ్యహమోజసా ఉష్ణామి చోషధి సర్వా సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో ఉంటాయి. నేను చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. సో, అన్ని గ్రహాలలోకి నేను శక్తిలా ప్రవేశిస్తాను. రైట్? నా శక్తి ద్వారానే కక్షలంటే ఆర్బిట్‌లో. మనం ఇంతకు ముందు కూడా అధ్యాయాల్లో చూసాం. రైట్? సో, మనం ఒక సోలార్ ప్లానెట్ తీసుకుంటే ప్లానెట్స్ ఎలా ఉంటాయి? ఒక కక్షలో, ఒక ఆర్బిట్‌లో ఆఫ్‌కోర్స్ అవి ఎంత స్పీడ్ అయినా తిరగనివ్వండి సన్ చుట్టూ కదా! ఆ స్పీడ్ కూడా మనం అంచనా వేయలేం. రైట్? సో మచ్ ఆఫ్ స్పీడ్. చాలా హై స్పీడ్‌తో అవి రొటేట్ అవుతూ ఉంటాయి. అయినా కూడా ఈ లేచి మాత్రం కూడా అవి పక్కకి జరగవు ఆర్బిట్‌లో. ఒక పర్టిక్యులర్ ఆర్బిట్‌లోనే ఆ లైన్‌లోనే తిరుగుతూ ఉంటాయి. ఎందుకలా సాధ్యపడుతుందంటే ఫోర్స్. గ్రావిటేషనల్ ఫోర్స్ అని చూసాం. ఆ శక్తి. భగవంతునికి ఉన్న ఆ శక్తి వల్ల అవి ఆ ప్లేస్ నుంచి జరగకుండా తిరుగుతూ అది కూడా బేస్ లేకుండా రైట్? స్పేస్‌లో అన్నీ ఎలా ఉంటాయి? బేస్ లేకుండా నిలబడతాయి కదా! మనం ఇప్పుడు చూసాం ఇంతకు ముందు కూడా ఒక బుక్ పెట్టాలన్నా, ఏదన్నా ఒక వస్తువుని అలా నిలబెట్టాలన్నా ఒక బేస్ కావాలి మనకు. లేకపోతే అది నిలబడదు. కింద పడుతుంది. బట్ స్పేస్‌లో చూస్తే మనం ప్లానెట్స్ ఎలా అలా నిలబడగలిగాయి స్పేస్‌లో? ఏమి దాని బేస్ అనేది లేదు. ఒక బాల్ లాగా తిరుగుతూ ఉంటుంది కదా! వితౌట్ ఎనీ బేస్. సో, అది ఎలా సాధ్యపడుతుంది? ఇదంతా భగవంతుని శక్తి వల్లే సాధ్యమవుతుంది. సాక్షాత్తు భగవంతుడే ఇక్కడ చెప్తున్నారు. సో, ఇంకా అంటున్నారు ఈ ఔషధాలు ఏదైతే చంద్రుని పవర్ వల్ల ఈ మెడిసిన్ ఏదైతే పవర్ వస్తుందో, ఆ పవర్‌ని కూడా నేనే అంటే ఆ రసాన్ని సమస్త దీంట్లో రసాన్ని ప్రసాదించేది కూడా నేనే అని భగవంతుడు చెప్తున్నారు. దీనికొకటి చెప్తారంటే ఒకసారి నిరాకారవాది అంటే ఆహ్, అంటే నిరాకారవాది కాదు సారీ. భగవంతుడు లేరు అనేవాళ్ళు. భగవంతుడు లేరు. అంతా మన వల్లనే సాధ్యపడుతుంది. భగవంతుడు అనేవాళ్ళు లేరు అనేవాళ్ళు ఉంటారు కదా! సో, అలాంటి వాళ్ళు ఒకసారి ఏమైందంటే పాస్ట్ టైమ్ ఒకసారి న్యూటన్ వాళ్ళ ఫ్రెండ్ ఉంటారనమాట. సో, వాళ్ళేంటంటే వాళ్ళ ఫ్రెండ్ భగవంతుడిని నమ్మరు. భగవంతుడు లేడని ఒక భావన వాళ్ళది. సో, ఒకసారి ఏం చేస్తారు వాళ్ళకి చెప్పాలనుకుంటారనమాట. సో, ఒకసారి ఏం చేస్తారు వాళ్ళు ఒక సెపరేట్ రూమ్‌లో ఒక ల్యాబ్ రూమ్‌లో ఒక అందమైన ఒక ప్లానెటోరియం దాన్ని వాళ్ళు ప్రిపేర్ చేస్తారు. లైక్ ఒక సన్ అన్ని ప్లానెట్స్ ఎలా తిరుగుతున్నాయి అని చాలా అద్భుతంగా దాన్ని ప్రెజెంట్ చేస్తారు. సో, అలా చేశాక నెక్స్ట్ డే ఆయన వాళ్ళ ఫ్రెండ్‌ని ఇన్వైట్ చేస్తారు లంచ్‌కి. సో, వాళ్ళ ఫ్రెండ్ అంతా డిస్కస్ చేస్తారు. లంచ్ తీసుకున్నాక సో, వాళ్ళు చెప్తారు. నేనొకటి చూపిస్తాను. యస్టర్‌డే నైట్ ఒక శబ్దం వచ్చింది. ఒక రూమ్‌లో నేను తెరిచి చూస్తే అలా ఒక డిఫరెంట్‌గా ప్లానెట్స్ అన్నీ అలా తిరుగుతూ అలా డిఫరెంట్ ఒక ఒక సిస్టమే ఒకలాగా కనపడింది నాకు. నువ్వు కూడా చూస్తావు రా అని పిలుచుకెళ్తారు. సో, అయింది వెళ్తారు ఇద్దరు ఆ రూమ్ ఓపెన్ చేసి చూస్తారు. వాళ్ళ ఫ్రెండ్ నవ్వుతారనమాట. ఏంటి జోక్ చేస్తున్నావా? ఎవరు ప్రిపేర్ చేశారు? ఎవరు తయారు చేస్తారు? ఒక సిస్టమ్ రైట్? ఎవరో తయారు చేశారు దీన్ని. ఆ! ప్రెజెంట్ చేయడానికి. సో, ఎవరు చేశారు? సో, అప్పుడు న్యూటన్ అంటారు. సో, ఎవరు చేయలేదు అదంతకదే వచ్చేసింది. అప్పుడు వాళ్ళ ఫ్రెండ్ అంటారు, "అదంతకదే ఎలా వస్తుంది?" రైట్? ఎవరైనా చెయ్యాలి దాన్ని. లేకపోతే అదంతకలా ఫార్మ్ అవ్వదు. సో, అప్పుడు న్యూటన్ చెప్తారు. అంటే ఒక రూమ్‌లో ఒక సిస్టమ్ మనం హ్యూమన్ బీయింగ్స్ అంటే ఒక సిస్టమ్ ప్రిపేర్ చేస్తేనే దాని వెనకాల ఎవరో ఉన్నారనుకుంటున్నాం. రైట్? ఎవరో ఒకళ్ళు ప్రిపేర్ చేస్తే గాని అది రాదు. కదా! అది అలా అంత అద్భుతంగా రాదు. సో, ఎవరో ఉన్నారు దాని బిహైండ్ దాన్ని ప్రిపేర్ చేసేవాళ్ళు. మరి ఇక్కడ మనం ఒక సిస్టమ్ ప్రెజెంట్ చేయడానికి లైక్ మనం కూడా స్కూల్‌లో పిల్లలు చూస్తాం కదా! ఒక ప్రాజెక్ట్ వర్క్ దీన్ని చేస్తూ ఉంటారు. రైట్? సో, ఇట్లా చేయడానికే మనం బిహైండ్ ఎవరో ఒకళ్ళు చేస్తున్నారన్నప్పుడు,
ఈ సమస్త సృష్టిలో ఈ చరాచర జీవులు ఎలా వస్తున్నాయి, ఎలా పోతున్నాయి, సోలార్ సిస్టమ్ ఎలా ఫార్మ్ అవుతుంది, రైట్? అదంతకనే ఫార్మ్ అవుతుందా? సంథింగ్ ఇస్ దేర్, పవర్ ఉంది, శక్తి ఉంది. అది ఎక్కడి నుంచి వస్తుందో భగవంతుడి నుంచి ఆ పవర్ వస్తుంది. సో, అని మనం అర్థం చేసుకోవాలి. అదే భగవంతుడు కూడా చెప్తున్నారు. నా శక్తి నుంచి ఇవన్నీ వాటి వాటి కక్షల్లో తిరుగుతున్నాయి. సో, అన్ని ఔషధాలలో రసంగా నా శక్తి ప్రసరిస్తుంది అని భగవంతుడు ఇక్కడ చెప్తూ ఉంటారు. అండ్ ఇక్కడ అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపానసమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపచేస్తాను. సో, ఇక్కడేం చెప్తున్నారు? 4 రకాల ఆహార పదార్థాలు. అంటే నమిలేవి, చికేవి, త్రాగేవి అండ్ నాకేవి, రైట్? మనం ఏ జీవరాశి చూసుకున్నా కూడా ఇలాగే, రైట్? ఇలాంటి దాన్లతోనే అవి స్వీకరిస్తూ ఉంటాయి, రైట్? సో, ఈ 4 టైప్స్ ఆఫ్ ఫుడ్‌ని నేను జీర్ణం చేస్తూ ఉంటాను. సో, ఎలా అయితే మన స్టమక్‌లో మనకేమో యాసిడ్ ఉంటుంది, రైట్? హైడ్రోక్లోరిక్ యాసిడ్ కదా! జఠరాగ్ని. సో, మనం తీసుకున్న ఫుడ్ ఏంటి? అది డైజెస్ట్ చేస్తుంది. మనం చూస్తే ఎంత పవర్ మనలోనే సింపుల్‌గా మనం అనలైజ్ చేస్తే, మన యాసిడ్ పడితే మనం తట్టుకోగలమా బాహ్యంగా? కదా! అసలు తట్టుకోలేం. కాలిపోతాం. కదా! కానీ మన లోపల ఉన్న ఒక ఆర్గాన్‌లో అది ప్రొడ్యూస్ అవుతూ ఉంది. రైట్? ఎందుకు మనం తినే ఫుడ్‌ని డైజెస్ట్ చేయడానికి. మనకు ఫుడ్ ఎక్కడొస్తుంది? రైట్? ఎలా వస్తుంది? భగవంతుని ప్రసాదం. అగ్రికల్చర్, ఫార్మింగ్ లైక్ భగవంతుని రేస్ వల్ల ఫార్మింగ్ అగ్రికల్చర్ ప్లాంట్స్ గ్రో అవుతాయి. అండ్ ఆ ఫ్రూట్స్ అవ్వనివ్వండి, వెజిటబుల్స్ అవ్వనివ్వండి, దాంట్లో ఉన్న స్వీట్‌నెస్, రసం, రైట్? చంద్రుడి నుంచి వస్తుంది. ఇవన్నీ భగవంతుడి నుంచి వస్తున్నాయి. రైట్? అన్నీ భగవంతుడి నుంచి వస్తున్నాయి. అవి మనం స్వీకరిస్తున్నాం. అది స్వీకరించినప్పుడు కూడా దాన్ని డైజెస్ట్ చేసి కూడా లోపల భగవంతుడు దాని యొక్క జఠరాగ్నిగా లోపల దాన్ని కూడా డైజెస్ట్ చేస్తూ ఉంటారు కదా! సో, ఈ యాసిడ్ ఎలా అయితే ఉందో ఎంత పవర్‌ఫుల్ అంటే లోపలుంటే మనకేమి హార్మ్ జరగదు, రైట్? డైజెషన్ ప్రాసెస్ డైలీ జరుగుతుంది మనకు. లాట్ ఆఫ్ టైమ్స్ ఎన్ని సార్లు తింటామో అన్ని సార్లు డైజెషన్ జరుగుతుంది కదా! సో, మనకేం పెయిన్ అనేది కనపడదు కదా! కానీ అదే మన బాహ్యంగా ఈ యాసిడ్ మన మీద పడిందనుకోండి, రైట్? ఎంత పెయిన్ ఒస్తుంది మనకి, రైట్? డెత్ కూడా అవుతుంది, రైట్? అన్ని పార్ట్స్ అన్నీ పోతాయి. డెత్ కూడా అవుతుంది. కానీ లోపల మన లోపలే ప్రొడ్యూస్ అవుతుంది. కానీ మనకేమి అవగతం అవ్వట్లేదు, రైట్? ఆ పెయిన్ అనేది ఏమాత్రం మనకు తెలుస్తుందా మనకు తెలియదు. అఫ్‌కోర్స్ మన హాబిట్స్ సరిగ్గా లేకపోవడం కారణంగా రకరకాలు ఇది వల్ల దానివల్ల డ్యామేజ్ జరిగినప్పుడు అల్సర్స్ అనో, ఇలా అనో బయటపడుతున్నాయి. బట్ నార్మల్ లైఫ్ మనం లీడ్ చేస్తున్నట్లయితే గిన హెల్తీగా ఉంటాం. అండ్ ఇలాంటి ఒక మనకి ఏది కూడా అవగతం అవ్వదనమాట ఇలాంటి భాగాలు. సో, అదే భగవంతుడు చెప్తున్నారు. ఇలా ఒక జఠరాగ్నిలాగా స్టమక్‌లో భగవంతుడే ఉన్నారని చెప్తారు. ఎలా ఉన్నారు? డైజెస్ట్ చేయడానికి, రైట్? మనం తినే ప్రతిదీను డైజెషన్ పవర్ కూడా భగవంతుడు ప్రసాదించారు. సో, అది చెప్తున్నారిక్కడ. ఇంకా అంటున్నారు, సర్వస్య చాహం హృది సన్నివిష్టో మత్తస్మృతిజ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృత్ వేద విదేవ చాహం. నేను నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. రైట్? ప్రతి ఒక్కరి హృదయంలో భగవంతుడు పరమాత్మగా వసిస్తున్నారు. మనం చూసాం ఇంతకుముందు, రైట్? నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతున్నాయి. అంటే సర్వం అలా జ్ఞాపక శక్తి, జ్ఞానం, మతిమరుపు కూడా ఏదైతే ఉందో అది భగవంతుని వల్లే కలుగుతున్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్న వాడిని కూడా నేనే. భగవంతుడి నుంచే కదా వేదాలన్నీ మనకొచ్చాయి కదా! సో, వేదాలు వచ్చింది భగవంతుడి నుంచే. వేద సారము భగవంతుడే, రైట్? వేదాలన్నీ తెలుసుకుంటున్నామంటే వేదంలో ఏంటి? వేద సారం ఏంటి? ఆ భగవద్ధామాన్ని చేరడం, రైట్? భగవంతుడిని పొందడం. అదే వేదాల్లో ఉన్న సారం అన్నమాట. సో, భగవంతుడు చెప్తారు అందరిలో ఉండే జ్ఞాపక శక్తి, స్మృతి, స్మరణ అండ్ మరుపు అన్నీ కూడా నా వల్లనే వాళ్ళకు కలుగుతున్నాయి, రైట్? మరుపు కూడా మనకి వరం అని చెప్తారు కదా! సో, మనం ఎన్నెన్నో జన్మలు, ఎన్నో కోటాను కోట్ల దేహాలు తీసుకో ఉంటాం, జన్మలు తీసుకో ఉంటాం. కానీ ఏది గుర్తులేదు మనకి కదా! సో, మరుపని ఒక్కసారి మనం బర్త్ తీసుకోలోక మాయ కంట్రోల్ వస్తే మొత్తంగా మనకు మరుపనేది వచ్చేస్తుంది. అండ్ ఈ భౌతిక ప్రపంచంలో నేనే యజమాని అనే భావనలో మనం మన జీవితాన్ని గడుపుతామని. సో, మరుపు కూడా మనకి వరమే. ఎందుకంటే మనం అన్నీ గుర్తుపెట్టుకున్నామంటే బ్రతకలేం కదా! సో, ఇట్స్ హార్డ్ టు లివ్. సో, అది కూడా మనకొక వరం లాగానే అన్నమాట భగవంతుడు. సో, ఇంకా ఏంటంటే ఈ మరపు ఎంత స్ట్రాంగ్ అంటే నిన్న ఏం చేశామో మనకేం గుర్తుండదు. సో, డే టు డే యాక్టివిటీస్ నిన్న ఏం చేశామని మొత్తంగా చెప్పమంటే
మహా అయిపోయింది 5-10 మినిట్స్‌లో మొత్తంగా ఫినిష్ చేస్తాం. బట్ యాక్చువల్లీ ఆ డేలో మనము ఆఫ్‌కోర్స్ స్లీపింగ్ టైమ్ తీసేసినా హార్డ్‌లీ 12-14 అవర్స్ మనం పని చేసే ఉంటాం. ఎంత లేదన్నా కూడా. బట్ ఆ 14 అవర్స్ వర్క్ మనం చెప్పమంటే 5 మినిట్స్‌లో అలా చెప్పేస్తాం. నిన్న చేసింది కూడా. రైట్? ఏది కూడా మనం లైక్ మినిట్ టు మినిట్ ఏం చేస్తామో ఏది గుర్తుండదు మనకు. ఇంకా 1 వీక్ కిందటిది, 1 మంత్ కిందటిది, 1 ఇయర్ కిందటిదంటే అసలు ఏమి గుర్తుండదు. ఏ ఒక్క పాయింట్ కూడా చెప్పలేం. ఇంక చిన్నప్పుడంటే అసలకే గుర్తుండదు. ఉంటుంది ఏదో అంటే మనకు చాలా పెయిన్‌ఫుల్‌గా లేకపోతే చాలా సంతోషకరంగా ఏదైనా ఇన్సిడెంట్ జరిగిందనుకోండి మన చిన్నతనంలో. ఆ ఒక్క ఇన్సిడెంట్ గుర్తుంటుంది. అది మనం చెప్పగలం. చిన్నతనంలో ఇలా ఒక ఇన్సిడెంట్ గుర్తు చేసుకోగలం అంతవరకే. అది చాలా లిమిటెడ్ ఇది అన్నమాట. ఈ ఇది. సో, ఇవన్నీ కూడా భగవంతుని వల్లే మనకు కలుగుతున్నాయని చెప్తారు. అండ్ ద్వావిమో పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరः సర్వాణి భూతాని కూటస్థు అక్షర ఉచ్యతే. క్షరుడు, అక్షరుడు అనే 2 తరగతులు జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు. ఓకే. క్షరుడు, అక్షరుడు అంటే నశింపు ఉన్నవాళ్ళు, నశింపు లేని వాళ్ళు రైట్. మనమంతా ఈ మెటీరియల్ వల్ల ఉన్న వాళ్ళందరికీ నాశనం ఉంది రైట్. బర్త్ ఆఫ్టర్ బర్త్, డెత్ ఆఫ్టర్ డెత్ వస్తుంది. మళ్ళీ దాన్ని మళ్ళీ తిరిగా డెత్ అయితే మళ్ళీ తిరిగా బర్త్ తీసుకున్నాం. అదే ఏదైతే ఈ దేహం ఉందో దీనికి నశింపు అనేది ఉంది రైట్. ఇది మళ్ళీ కలిసిపోతుంది. ఈ అక్షరుడు అంటే నశింపులేను. అంటే భగవద్ధామ ఎవరైతే చేరుతారో వాళ్ళకు నశింపనేది లేదు. రైట్. ఎందుకంటే వాళ్ళు దే ఆర్ ఫ్రీ ఫ్రమ్ థిస్ ప్రాబ్లమ్ రైట్. జన్మ, మృత్యు, జరా, వ్యాధి సైకిల్ నుంచి వాళ్ళు ఫ్రీ అయిపోయారు. సో, వాళ్ళు శాశ్వతంగా ఉన్నారక్కడ. భగవద్ధామలో భగవంతుని సహచర్యంలో వాళ్ళు ఉన్నారు. ఎంతో ఆనందాన్ని అనుభూతి చెందుతూ ఉన్నారు. సో, వాళ్ళకి నాశనం అనేది లేదనమాట. సో, అదే చెప్తున్నారు. ఇక్కడ ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడని చెప్తున్నారు. అండ్ జీవరాశులు. పతనం చెందే వాళ్ళంటే క్షరులు. పతనం చెందని అంటే అక్షరులు. సో, ఎలా చూస్తాం దీన్ని అంటే స్వతంత్రంగా భోగించాలనే కోరిక ఉంటుంది. ఎవరికీ? క్షరులు. ఎన్నటికీ భౌతిక ప్రపంచంలోనే ఉంటారు. ఎందుకు? వాళ్ళ సెల్ఫ్ నేను ఇది నేను అనుకునే భావనలో వాళ్ళే భోగించాలి అని అనుకుంటారు కదా! సో, అందుకే వాళ్ళు ఇక్కడిక్కడ తిరుగుతూ ఉంటారు. డిఫరెంట్ డిఫరెంట్ ఫార్మ్స్ ఆఫ్ బాడీలో. అండ్ ఇక్కడ అక్షరులంటే ఎల్లప్పుడూ కృష్ణుడితో ఉండాలనే కోరిక ఉంటుంది. అండ్ ఎన్నడూ ఆధ్యాత్మిక ప్రపంచాన్ని విడిచిపెట్టరు వాళ్ళు. उत्तमः पुरुषस्त्वन्यः పరమాత్మేత్యుదాహృతः యో లోకత్రయమావిశ్య బిభర్త్యవ్య ఈశ్వరः. ఈ ఇద్దరితో పాటు 3 ప్రపంచాలలోకి ప్రవేశించి, వాటిని భరిస్తున్నట్టి నాశనరహితుడైన పరమేశ్వరుడు, పరమాత్ముడనే సర్వోత్తముడైన పురుషుడున్నారు. రైట్. భగవంతుడు మనకు చెప్పారు. నా ఒక్క అంశ మాత్రం చేతనే ఈ విశ్వమంతా వ్యాపించి నేను పోషిస్తూ ఉన్నాను. రైట్. అన్నిటికి నేనే కారణం. లయానికి కారణం నేను. అన్నిటికి నేనే కారణమని ఇంతకుముందు కూడా భగవంతుడు చెప్పారు. సో, మళ్ళీ అంటున్నారు. సో, ఇదంటే క్షరులు, అక్షరులను మనం ముందటగా చూసాం కదా! వీళ్ళిద్దరితో పాటు ఈ విశ్వమంతా వ్యాప్తి చెంది, ఈ మొత్తం సృష్టి స్పిరిచ్యువల్ వరల్డ్ అవ్వనివ్వండి, మెటీరియల్ వరల్డ్ అవ్వనివ్వండి, మొత్తంగా వ్యాప్తి చెంది పోషించే వాడిని కూడా నేను ఉన్నాను అని భగవంతుడు చెప్తారు. హరే కృష్ణ. వన్ సెకండ్. అని భగవంతుడు చెప్తూ ఉన్నారు. ఆయన పరమ ఆహ్, పురుషోత్తముడు ఉన్నారు. అది భగవంతుడని చెప్తున్నారు. యస్మాక్షరం అతీతోऽహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమః. క్షరుడు, అక్షరుడు ఇద్దరికీ నేను అతీతంగా దివ్యమైన వాడను. మరియు ఉత్తముడైన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. సో, ఇక్కడ చూస్తే మనం చూసాం. బ్రహ్మ విమోహన లీలలో బ్రహ్మ చెప్తారు. ఓహ్! ఆరిజిన్ ఆఫ్ విష్ణుస్ రైట్. సో, ఆరిజిన్ ఆఫ్ విష్ణుస్ అని ప్రైజ్ చేస్తారు వాళ్ళని కదా! సో, వాళ్ళప్పుడు మోహానికి చెందుంటారు వాళ్ళు కూడా. సో, ఈ చిన్న పిల్లవాడు ఏంటి వీళ్ళు భగవంతుడని వాళ్ళకి అవగతం అవ్వదు. సో, వాళ్ళు కూడా శుద్ధ భక్తులు. సో, వాళ్ళకి అవగతం అవ్వడానికి భగవంతుడు అలా లీల చేస్తారు. సో, కృష్ణ రూపంలో ఉన్నప్పుడు భగవంతుడు శ్రీకృష్ణ పరమాత్ముడు ఒక లీల అలా చేస్తారు. హ్మ్. సో, అందుకే చెప్తున్నారు. ఈ క్షరుడు, అక్షరుడు కాక దివ్యమైన ఇంకొకతడు సాక్షాత్తు భగవంతుడు ఉన్నారు అని భగవంతుడు చెప్తున్నారు. యో మామేవమ సమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. ఓ భరతవంశీయుడా! సందేహం లేకుండా నన్ను పురుషోత్తమునిగా ఎవరు తెలుసుకుంటారో వారు సమస్తము తెలిసినవారు. అందువల్ల అసలు నా పూర్తి భక్తి సేవలో నెలకొనుంటాడు. సో, ఎవరైతే ఈ జ్ఞానం లభిస్తుందో భగవంతుడి గురించి మనం ఈరోజు ఇంత తెలుసుకుంటున్నాం రైట్. సో, ఇమ్మీడియేట్‌గా మనం ఏం చేయాలి? భక్తి మార్గంలో మన అడుగులు వేయాలన్నమాట.
సో, పరమ పురుషోత్తముడుగా భగవంతుడు మనం తెలుసుకుంటున్నాం. సో, మనం భక్తిలో ముందుకు వెళ్తూ, భగవంతుని ధ్యానం చేస్తూ, భగవంతుని సేవ, డివోషనల్ సర్వీస్‌లో మనం ఎంగేజ్ చేసుకుంటూ, భక్తుల అసోసియేషన్‌లో ఉంటూ, ఇంకా ఇంకా భగవంతుని గురించి లీలలు, స్మరణ ఇది చేస్తూ, భక్తి సేవలో మనం నెలకొనాలి. అలాంటి వాళ్ళేంటి ఏమంటారు? సమస్తము తెలిసిన వాళ్ళని భగవంతుడు చెప్తున్నారు. సందేహం లేకుండా, ఎలాంటి డౌట్ లేకుండా వాళ్ళు సంపూర్ణంగా తెలుసుకున్న వాళ్ళని అని భగవంతుడు చెప్తున్నారు. అలా తెలుసుకున్నప్పుడు భక్తిలో ఇంకా ఇంకా వాళ్ళు ప్రోగ్రెస్ అవుతూ ఉంటారని కూడా భగవంతుడు ఇక్కడ చెప్తున్నారు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ సత్కృతకృత్యశ్చ భారత. ఓ పాపరహితుడా! వేద గ్రంథాలలో చాలా రహస్యమైన భాగం. ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని ఎవరు అర్థం చేసుకుంటారో వారు తెలివైన వారు అవుతారు. మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. సో, మనం కూడా రైట్ ఏమవుదాం? తెలివైన వాళ్ళం అవుతాం. రైట్? మనం కూడా దీన్ని అర్థం చేసుకుందాం. భగవంతుడే చెప్తున్నారు కదా! సో, మనం కూడా అర్థం చేసుకుందాం. అండ్ మన ప్రయత్నాలు అంటే భక్తి యోగంలో అయితే మనం ప్రయత్నం చేస్తున్నామో భగవద్గీతని తెలుసుకోవడానికి, భగవంతుని సర్వీస్ చేయడానికి రైట్? మనం వి ఆర్ రెడీ కదా! సో, అలా ఈ మార్గంలో ముందుకు వెళ్తూ మనం కూడా ఈ పరిపూర్ణతను సాధించడానికి మనం కూడా ట్రై చేద్దాం. హరే కృష్ణ. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే. కృష్ణం వందే జగద్గురు. హరే కృష్ణ. హరే కృష్ణ అందరి భక్తులకు. సో, ఈరోజు క్లాస్ ఫినిష్ అయింది. సో, ఎవరికైనా ఏమైనా డౌట్స్ ఉంటే మనం చూస్తాం.